Yes. First, yes. Yeah. Sorry, actually నాకు చూడడం రాదు. ఇది మా ఫస్ట్ రెయిన్ అండ్ మా జోయా. హలో ఎవ్రీవన్, వెల్కమ్ టు రమ్యాస్ టాక్ విత్ జోయా. ఇది మా గోల్డీ పాప, ఇది జోయా పాప. సో మేము ఇప్పుడు తడవడానికి వచ్చాం. ఎక్కడికంటే మా బిల్డింగ్ పైకి. ఎప్పుడైనా రెయిన్లో తడవాలి, జోయా గోల్డీ తోటి టైం స్పెండ్ చేయాలి అని చాలా డేస్ నుంచి అనుకుంటున్నా, బట్ ఎప్పుడు వీలవ్వట్లే. సో ఈరోజు ఎట్ ఫైనల్ ఒక తెలిసింది. మా గోల్డీ పాప చూడండి, అది ఎట్లా అల్లరి చేస్తుందంటే అట్లా జంప్ చేస్తుంది. కమ్ పాప కమ్, గోల్డీ పాప కమ్ కమ్ కమ్, జంప్ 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 పాప జంప్ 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 పాప జంప్ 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 జంప్. చూడండి గోల్డీ పాప చూడండి, అసలు దాని ఎగ్జైట్మెంట్ దాన్ని అసలు మామూలుగా లేదుగా. ఇది నా వ్లాగ్ ఈ వర్షంలో. పాప ఇట్లా చూడండి మా గోల్డీ పాపని. జోయా పాపకి కొంచెం డిస్ప్లేస్గా ఉంది కాబట్టి ఏం ఎక్కలేదు, బట్ షీఈ్ ఆల్సో సమ్ ట్రయింగ్ ఏదో కొంచెం ఆడడానికి. టింగ్ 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 టింగ్. అమ్మో గోల్డీ చూడండి, ఫోన్ని అసలు ఫోన్ని పట్టుకోవడానికి ఎంత ట్రై చేస్తుందో అది. చలో, నాకు వర్షంలో ఫోన్ ఇదవుతుంది. నేను మళ్ళీ మీకు ఇంకో బ్లాగ్తో మళ్ళీ వస్తా. మీకు నచ్చితే కనుక అందరూ మా గోల్డీ పాపకి అందరు హాయ్ చెప్పండి. ఏ కొడతా గోల్డీ నిన్ను కొడతా చెప్పండి. చలో చలో.